హాయ్ అండి, అందరికీ నమస్తే. వెల్కమ్ టు మై ఛానల్ బేష్వి వ్లాగ్స్. ముందుగా పుదీనా కట్ట ఒకటి, కొంచెం తెల్లగడ్డలు, చింతపండు కొద్దిగా, ఎర్రగడ్డ ఒకటి, ఒక కప్పు శనగగింజలు, 10 పచ్చిమిరపకాయలు. ఇవేమి కారం ఉండవు కాబట్టి నేనైతే 10 తీసుకుంటున్నాను. మీరు కారంకి తగ్గట్టు తీసుకోండి. నెక్స్ట్ వచ్చేసి కొద్దిగా జీలకర్ర తీసుకుంటున్నాను. ఇప్పుడు ముందుగా పుదీనా అంతా ఆకులు విడిపించి పెట్టుకుందాం. ఒక్కొక్క ఆకు విడిపియాలంటే కొంచెం టైం పడుతుంది కదా. సో ముందర ఇలా పట్టుకొని వెనకల కరివేపాకుకి ఆకులు తీస్తాం కదా, ఇలా చేస్తే చాలా ఈజీగా అయిపోతుంది. ఇలా అంతా ఇడిపించి పెట్టుకునేసాను. అంతా బాగా కడిగి పెట్టుకొని ఒక బౌల్లో పెట్టేసుకున్నానండి. ఇప్పుడు ప్రొసీజర్ ఏంటో చూసేద్దాం. ముందుగా స్టవ్ వెలిగించి పెనం పెట్టేసి శనగగింజలంతా దూరగా వేయించేసుకుందాము. ఇలా దూరగా వేగిన తర్వాత జీలకర్ర కూడా ఇందులోనే యాడ్ చేసేస్తున్నాను. ఆ హీట్కి జీలకర్ర అంతా కూడా హీట్ అయిపోతుంది, సరిపోతుంది అనమాట. నెక్స్ట్ ఇది పక్కన పెట్టేసుకొని అదే ప్యాన్లో కొద్దిగా ఆయిల్ వేస్తున్నాను. 2 స్పూన్ల ఆయిల్ అయితే సరిపోతుంది. ఆయిల్ వేసిన తర్వాత పచ్చిమిర్చిని యాడ్ చేసుకుందాం. యాక్చువల్గా పచ్చిమిర్చి ఇలా ఆయిల్లో వేయగానే చిటపటమని ఎగురుతుంది అనమాట. అందుకే త్వరగా మూత పెట్టేసి కొద్దిగా మీడియం ఫ్లేమ్లో పెట్టి మగ్గ పెట్టేశాను. ఇలా పచ్చిమిర్చి అంతా వేగిన తర్వాత పచ్చిమిర్చి కూడా పక్కన పెట్టేసుకొని పుదీనా యాడ్ చేస్తున్నాను. పుదీనా కూడా కాసేపు ప్లేట్ పెట్టేసి మగ్గనివ్వాలి. మీరు కనుక ఫస్ట్ టైం నా ఛానల్ని చూస్తున్నట్లయితే లైక్ అండ్ సబ్స్క్రైబ్ చేసి నన్ను సపోర్ట్ చేయండి. ఓకే, పుదీనా మగ్గిందా లేదా చూసేద్దాం. పుదీనా మగ్గడానికి పెద్దగా టైం ఏం పట్టదండి, చాలా త్వరగానే ఈజీగా మగ్గిపోతుంది. ఇంకొద్దిగా మగ్గనిస్తాము. కాస్త మగ్గిన తర్వాత అన్నీ తీసి చల్లగా ఇంకా మిక్సీకి వేసుకుంటాం.